충청북도 괴산의 맑은 물과 깨끗한 공기, 아름다운 풍경을 자랑하는 완벽한 계곡들만 쏙쏙 골라봤어. 지금 바로 알려줄게. 첫 번째, 아름다운 자연경관과 맑고 깨끗한 계곡물, 특히 조선시대 유학자들과 문인들이 즐겨 찾던 곳, 쌍곡 계곡. 두 번째, 속리산 국립공원에 속해 있고 맑고 깨끗한 계곡과 기암괴석이 어우러진 아름다운 풍경을 자랑하는 선유동 계곡. 세 번째, 아름다운 자연경관과 맑은 물, 울창한 숲에 풍부한 피톤치드가 일상에 지친 심신을 치유하기에 좋은 갈론 계곡. 네 번째, 굽이치는 계곡을 따라 펼쳐지는 9개의 절경과 더불어 기암괴석과 맑은 물이 어우러진 아름다운 풍경을 자랑하는 화양구곡. 자, 어디부터 갈까?